ప్రైజ్ ద లార్డ్. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు నామములో శుభములు. శిలువ సందేశాల్లో భాగంగా ఈ రెండో రోజు మీతో మాట్లాడే కృపనిచ్చిన దేవాది దేవునికి వందనాలు. గడిచిన దినం ప్రభు అయిన యేసుక్రీస్తు శిలువలో పలికిన మొదటి మాటను ధ్యానం చేశాం కదా. ఈరోజు రెండో మాట గురించి కొన్ని విషయాలు తెలుసుకుందాం. లూకాసు వార్త 23:43 నేడు నీవు నాతో కూడా పరదైసులో ఉందువని నిశ్చయంగా నీతో చెప్పుచున్నానని. ఆదరణతో కూడిన ఈ మాట ప్రభు అయిన యేసుక్రీస్తు తనతో పాటు సిలువ వేయబడిన కుడివైపు దొంగకు వాగ్దానం చేసినట్లుగా మనం చూస్తూ ఉన్నాం. ప్రభునందు ప్రియులారా, ప్రభు అయిన క్రీస్తు మొదటి మాటగా, తండ్రి వీరేమి చేయుచున్నారో వీరు ఎరుగరు గనుక వీరిని క్షమించమని తండ్రిని వేడుకున్న విధానాన్ని గమనించిన ఆయనతో పాటు సిలువ వేయబడిన కుడివైపు దొంగ తన పాపముల విషయంలో పశ్చాత్తాపడ్డాడు. లూకాసు వార్త 23:39-42 మనం గమనిస్తే, ఆ దొంగ తాను చేసిన తప్పుల విషయంలో పశ్చాత్తాపం చెందటం, ప్రభు అయిన క్రీస్తు ఏ తప్పిదము చేయలేదని చెప్పడం, దేవునికి నీవు భయపడవా అని తోడి దొంగను గద్దించడం, చివరిగా ఎల్ల పాపులకు నిరీక్షణ ఆదరణ కలిగించే మాటలు పలకడం మనం గమనిస్తాం. 42 యేసు, నీవు నీ రాజ్యంలోకి వచ్చినప్పుడు నన్ను జ్ఞాపకం చేసుకోమనెను. దేవాది దేవుడు మనలను జ్ఞాపకం చేసుకొనుట మనకు ఎల్లప్పుడూ ఆశీర్వాదకరం, మనకు భద్రత. జలప్రళయం సమయంలో దేవుడు నోవహును అతని కుటుంబాన్ని జ్ఞాపకం చేసుకున్నాడు. ఆయన మనలను సైతం నిత్యం జ్ఞాపకం చేసుకుంటాడు. అయితే మనలను మనం తగ్గించుకొని మన పాప జీవితం విషయమై ఆ కుడివైపున దొంగవలే నిజమైన పశ్చాత్తాపం పొంది ఆయన శరణు వేడాలి. సిలువలో లోక పాపభారములు మోస్తూ వేలాడుతున్న యేసయ్య కంటే మన పాపములు క్షమించే వారెవరూ లేరు. కుడివైపున దొంగ తన ఆఖరి గడియల్లో ఆ విషయం గ్రహించి పరదైసులో ప్రథమ పౌరసత్వం పొందాడు. ఆ అవకాశం నేడు మనకు సైతం ఉంది. నేడే యథార్థమైన పశ్చాత్తాపంతో సిలువ వద్దకు వద్దాం. అప్పుడు ఆయన ఇలా అంటాడు, నా కుమారుడా, నా కుమార్తె, నేడు నీవు నా రాజ్యంలో చేర్చబడ్డావు అని. అంతేకాదు, నిత్యత్వంలో తనతో పాటు యుగయుగాలు తరతరాలు మనల్ని కూర్చుండబెట్టుకుంటాడు. అటు కృప దేవాది దేవుడు మనకందరికీ అనుగ్రహించునుగాక.